단추를 채우면 천양이 단추를 채워보니 알겠다 세상이 잘 채워지지 않는다는 것 단추를 채우는 일이 단추만의 일이 아니라는 것 단추를 채워보니 알겠다 잘못 채운 첫 단추를 전전해 첫 결혼, 첫 실패 누구에게도 잘못하고 절을 안아봐봐 잘못 채운 단추가 잘못을 깨운다 그래, 그래 산다는 것 옷에 매달린 단추의 구멍 잡기 같은 것이야 단추를 채워보니 알겠다 단추도 잘못 채워지니 쉽다는 것 옷 한 걸 입기도 희일을 다른 걸 시 한 편 외우기도 희일을 다른 걸 감사합니다 열심히 하겠습니다, 감사합니다 쉬우세요 여러분, 방송 노력하는 겁니다 감사합니다 thanks for listening to the festival